อ้ายจ๋า อาหารมีหลายอย่าง มีทั้งคาว หวาน มัน เค็ม เป็นตาแซ่บตาแซ่บ กินเลยบ่จ้า เดี๋ยวข้อยป้อน กินหลายๆ เด้อจ้า เฮือนไผมาอยู่กลางป่าจั่งซี้ มีเฮือนคนนำติ มันบ่แม่นเฮือนคน นั่นน่ะมันเฮือนสางเขียว สางเขียว อ๋อ สางเขียว มันคือหยัง อาจารย์เคยเว้าให้ฟังว่า สางเขียว มันเป็นต้นไม้ผี คันยามมันพ้อผู้ชายนะ มันสิแปลงร่างเป็นแม่ญิง มันสิมีแข้วยาวๆ แล้วมันสิกัดคอ ดูดเลือด กินเลือด กัดคอ เออ มึงย้านสางเขียวบ่ ย้านนาลุง ยังย้านๆ อยู่ เฮ้ย เมื่อหลายสิบปีก่อน มีปลัดมาแต่ภาคกลาง ย้ายมาประจำหมู่บ้านทางพู้น เอาต้นไม้ผีนี่มานำ ผัดยามย้ายหนี บ่เอาต้นไม้กลับ ชาวบ้านก็เลยซอยกันขุดเอามาถิ่มไว้ในป่านี่ล่ะ โอ้ย เดี๋ยวก็พ้อวิญญาณ เดี๋ยวก็พ้อสางเขียว นี่ป่าผีคักเลย ถ้าเคนถืกสางเขียวจับโตไป ก็ส่ำว่าไปตายสิอีพ่อ รู้สึกโตแล้วบ่อ้ายจ๋า เจ้าเป็นไผ ฮู้ไปก็บ่มีประโยชน์ อ้ายกินอาหารของข้อยแล้ว ถึงตา อ้ายต้องตอบแทนข้อยแล้วล่ะ ตอบแทน ให้ตอบแทนหยัง ข้าวเหนียวทองคำ ข้าวเหนียวทองคำ เม็ดเดียวก็ทำให้เลือดอีสานมันแล่น หมอลำพิณแคนสุดสะแน่นแล่นผ่าน มีคำว่าสู้ในทุกอณูความฝัน ใผชอบเหยียดยัน ต้องทำกำปั้นข่อยก่อน หมัดเดียวก็แจกหมอน แจกหมอนโลดเด้อ ด้วยฤทธิ์ข้าวเหนียวทองคำ